দেখিলিকা কি জাতি সুন্দর। ইনোর মাঝে আমি ফুয়াইন্তে, আমি তো সুন্দর না নি? আবার মোটা করি চাই। এই তো, এবার কোলোর মাঝে আইয়া বস। বুঝি নাই। কইছি, এখন কোলের মধ্যে এসে বসে যান। কি কন? আচ্ছা, আচ্ছা, কোলে যাবো? আসে। আগে কইবেন না। ওই, হারামজাদার বাচ্চা। হারামজাদা, হ্যাঁ? থাপড়াইয়া তোর দাঁত সব তিন ফালাই দিমু। কত বড় সাহস তোর? ইনোর মাঝে আইয়া, করে আমাকে খাইতা, তাহলে, হ্যাঁ? কারণ আমি খাইছি। তোর তো এখনো ঠিক মতো চড়ও মারছি না, কিতা খাইছো? আরে আমি ক্র্যাশ খাইছি। জীবনে প্রথমবার আমেরিকায়, বাংলাদেশে একটা মেয়ের উপরে ক্র্যাশ খাইছি আমি। ক্র্যাশ খাইছিস, খুব বারা খাইছিস, পেট ভরছে না নে ক্র্যাশ খাই, এখন যাই থাকি। মাথা খারাপ হইছে? আমি যামু কেলা? এত বছর ধরে আমি আমেরিকা থাকি, আমার পিছে বহুত আমেরিকান মেয়ে ঘুরছে, মগর আমি কারো পাত্তা দিই নাই। কেলা? কারণ আমি বিয়া করলে বাংলাদেশি একটা মেয়ে বিয়া করুম। আমি আমার পছন্দের মনের মতো মায়া পাইয়া গেছি। Good bye bachelor life. শোনো, তোমার বাড়ির ঠিকানা আর তোমার আব্বা আম্মার নাম্বারটা আমার দিয়া ফালাও। কেলা গো, আমার বাসার ঠিকানা, আমার বাবা মার নাম্বার দিয়ে আপনি টাকা। আরে, তোমারে বিয়া করুম আমি, তোমার বাড়িতে বিয়ার প্রস্তাব পাঠামু। এই খবিসর বাচ্চা খবিস, ফালতু মাত মাতিস না, খবরদার কই দিলাম। এই তুই জানোস না নাকি, আমি আমেরিকার একজন সফল বিজনেস লেডি। আমার গাড়ি বাড়ি কোনো কিছুর কোনো অভাব নাই। আর তোর লাখান ওলান সাত আটটা ফুয়াইন আমার বাসার আশেপাশে ঘুরে, আমার বাসাত কাম করে। তুই নিজের চেহারা দেখছস? এই, আর তুই ওই ডাকাইয়া ফুয়া, তোর শরীর থেকে করে পেঁয়াজের গন্ধ। তোর লাখান ফুয়াইন্তরে তো আমি বিয়া করা তো দূরের কথা, আমার বাসাত কামর ফুয়া হিসেবেও রাখতাম না। হ্যাঁ। দেখো, মুখ সামলায় কথা কইবা। আমি কইলাম ঢাকায় খানদানি পোলা, তুমি কইলাম আমারে অপমান করে কথা কইতেছো। এই, রাখ তোর খানদান, তোরে অপমান করতাম না, তুই কিতা মাথা তুলিয়া নাচতাম নি, হ্যাঁ? তোর লাখান একটা ফুয়া আমেরিকার মাঝে আইয়া ওলা লুঙ্গি ফিন্দিয়া ঘুরোস, তোর শরম করে না নি বে, হ্যাঁ? হুন, আমারে যদি এম্বাসির দায়িত্ব দিত, তোর লাখান ওলান ডাকাইয়া কুট্টি, পেঁয়াজের গন্ধ করে শরীর থেকে বেটাইন্তরে আমি জীবনে কোনোদিন আমেরিকার চেহারাও দেখবা লাগি দিলাম না। আবার আইছস আমারে বিয়া করতে। আমি সিলেটি ফুড়ি, আমারে বিয়া করা অত সোজা নায়। চিরাখাতাত হুতিয়া আবার দেখা লাখ লাখ টেকা স্বপ্ন। তোর লগে আমার লেভেলে যায় নি বে। ও নো, আমি কার লগে মাতি আমার মূল্যবান সময়টা নষ্ট করলাম। এ, সামনে তো আমি।